ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาคณะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกาละนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม มาแล้วนึ่ง ป้อออกแม่ออก มาแถมแล้ว เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาแล้ว กาเลนะ ธัมมัสสวนัง เอ เอตัมมังคะละมุตตะมัง เสียงตุ๊เจ้าประกาศธรรม มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงตี้นอน มาเถิงในมุ้งในสุด มาเถิงในเฮือนเต๋าไฟ มาเถิงห้องน้ำ มาเถิงในรถ มาเถิงในกาด มาเถิงกู้ตี้กู้ตาง ตี้ต้านตังหลาย ได้เปิดวิทยุ สถานีวิทยุพระพุทธศาสนา จังหวัดเจียงใหม่ FM และแถมหลายสถานี เปิ้นบ่ได้บอกหื้อว่าตี้ไหนพ่องตี้เปิ้นถ่ายทอดเอา แล้วเอามากระจายใคว่บ้านใคว่เมือง ปี้น้องศรัทธานาบุญตังหลาย วันนี้ได้มีโอกาส ป่าวประกาศหื้อปี้น้องข้องหิ่งตังหลาย ได้รับทราบข่าวแถมกำว่า รายก๋านนี้ ตั้งแต่ 6 โมง กลับมาปิ๊กมาหาปี้หาน้อง ต้านผู้ฟังตังหลายแถมกำนึ่ง และหนนี้ฮู้สึกว่า จะมีก๋านเคร่งครัดต่อเวลากั๋นเหียน้อย เฮาจะอู้เลยไปบ่ได้ จะต้องหยุดไว้ประมาณสัก 2 นาที เปื้อจะได้ฮับก๋านฟังก๋านถ่ายทอด จากสถานีวิทยุประเทศไทย และปี้น้องตังหลาย ตี้เกยได้ฟังตุ๊ลุง จะโทรศัพท์มา ก็โทรมาแบบชนิดตี้ว่า หื้อตอบกำตี้เป๋นธรรมะกำสอนในตางพระพุทธศาสนา เปิ้นห้ามบ่หื้ออู้ก๋านบ้าน บ่หื้ออู้ก๋านเมือง ก๋านบ้านก๋านเมืองทุกชนิด ห้ามเอามาอู้ตางสถานีวิทยุ เมื่อเป๋นเจื้ออี้แล้ว ใค่บอกใค่กล่าวหื้อปี้น้องตังหลายฟังว่า ผู้ใดจะโทรศัพท์มา 121058 นี้ หื้อพยายามหลีกเลี่ยงเกี่ยวกับก๋านบ้านก๋านเมือง เพราะวิทยุพระพุทธศาสนาจังหวัดเจียงใหม่ก็ดี เป๋นสถานีวิทยุตี้ประกาศน้ำธรรมกำสั่งสอนในตางพระพุทธศาสนา เปื้อหื้อคนเฮาตังหลาย ได้มีความสำนึกว่า ก๋านเกิดมาเป๋นคนนั้น จะต้องเป๋นคนแต๊ๆ ก๋านตี้จะเป๋นคนแต๊ๆ นั้น จะต้องมีคุณธรรม ประจ๋ำตั๋วใผตั๋วมัน เพราะคนเฮามาเกิดมาตึงเตื้อเป๋นได้หลายอย่าง อาทิเช่น เมื่อน้อยๆ เกิดมาก็เป๋นลูกของป้อของแม่ พอใหญ่มาเปิ้นส่งเข้าไปเฮียนหนังสือ อนุบาลกา ประถมกา มัธยมกา วิทยาลัยกา มหาวิทยาลัยกา ก็เปลี่ยนจื้อแถมใหม่ว่า เป๋นนักเรียน เป๋นนักศึกษา เป๋นนิสิต ว่าไปเป๋นอย่างเป๋นอย่าง นอกจากเป๋นลูกของป้อของแม่แล้วก็เป๋นนักเรียน เป๋นนักศึกษา เป๋นนิสิต นิสิตของมหาวิทยาลัยเจียงใหม่ จุฬาลงกรณราชวิทยาลัย มหามงกุฎราชวิทยาลัย นิสิตของสารพัดสถาบันต่างๆ นักศึกษาหมู่นี้เป๋นต้น นอกไปจากนั้นจะเป๋นแต่งงานก็จะเป๋นป้อเป๋นแม่ เป๋นลูกจ้าง เป๋นนายจ้าง เป๋นนายแพทย์ เป๋นหมอ เป๋นพยาบาล เป๋นลูกก๊า เป๋นป้อก๊า เป๋นได้กู้อย่าง ถ้าเข้ามาบวชก็เป๋นเณร เป๋นตุ๊เจ้า เมื่อความเป๋นของคนเฮามีอย่างอี้แล้ว อยากจะใค่หื้อทุกคนมีคุณธรรมในความเป๋นของตั๋วเอง บ่ใจ้มันเหมือนกั๋น อย่างคนไข้ก็พยายามเป๋นคนไข้ตี้ดีตี้สุดของหมอ ของพยาบาล เป๋นหมอ เป๋นพยาบาล ก็พยายามตี้สุด หื้อเป๋นหมอ เป๋นพยาบาลตี้ดีของคนไข้ เป๋นนายจ้างตี้ดีตี้สุด เป๋นลูกจ้างตี้ดีตี้สุด ดังนี้เป๋นต้น เพราะฉะนั้น เมื่อเฮากึ๊ดว่า เฮาเป๋นอะหยังต้องเป๋นดีตี้สุด อันใดตี้จะทำหื้อเฮาเป๋นดีตี้สุด อันนั้นก็คือมีคุณธรรม มีคุณธรรม เพราะฉะนั้นตางพระพุทธศาสนา อันมีพระเดชพระคุณท่านเจ้าคุณ เทพวรสิทธาจารย์ รองเจ้าคณะจังหวัดเจียงใหม่ ฝ่ายเผยแพร่ จึงจักจวนเจิญนิมนต์พระสงฆ์พระเจ้า จากวัดต่างๆ รวบรวมกั๋น นำเอาพระธรรมกำสั่งสอนนั้น มาเสนอ หื้อต้านจาวพุทธตังหลายได้ฟังธรรมะธัมโม ตุ๊ลุงต๋นนึ่ง ตี้มีโอกาสได้ฮับแต่งตั้งจากต้านเจ้าคุณ วัดพระธาตุดอยสุเทพ เป๋นนักเผยแพร่ศีลธรรมกรรมฐาน เปื้อจักหื้อป้อออกแม่ออกเฮา ได้เป๋นอันใดหื้อสมบูรณ์ บ่ใจ้ว่าเฮาเป๋นคนไข้ ลู่ไปเป๋นหมอ เฮาเป๋นจ้างซอ อวดฮู้เหลือจ้างปี่ เฮาเป๋นลูก ไปด่าป้อด่าแม่เล่น เหมือนกับขี้ข้าทาสคนใจ๊คนสอย เป๋นป้อเป๋นแม่ ก็บ่ทำตั๋วอย่างอันดีอันงามหื้อลูกได้ฮู้ได้หัน หมู่นี้มันผิดกั๋นไปเหียหมด เป๋นอันใดหื้อเป๋นอันนั้น เรียกว่าเอาคุณธรรมมาใส่อกใส่ใจ๋ เป๋นป้อก๊า ก็พยายามเอาคุณธรรมของป้อก๊าแม่ก๊า เอาใจ๋ลูกก๊า จะเยียะเจื้อใดหื้อลูกก๊าได้มาซื้อข้าวซื้อของ จวนเปื้อนจวนฝูงมาแถมนักๆ หลายๆ บ่ใจ้ว่าตั้งอกตั้งใจ๋ตักตวงเอาผลเอาก๋ำไร หื้อมันนักหนาปาป้าน เปื้อปากเปื้อต๊องของตนเอง กิ๋นก็บ่เหมิน ดังตี้ปี้น้องตังหลายเกยฮู้ ใค่รวยโวยล้ำไป รวยตางลัด ไปก๊าขายของเถื่อน เพราะใจ๋เฮากึ๊ดไปจะใค่ร่ำใค่รวย ก๊าขายข้าว ก๊าขายข้าวนึกว่าใผบ่ฮู้ เป๋นอาวุธเถื่อนกาของเถื่อนต่างๆ เป๋นยาบ้ายาหยังต่างๆ ตี้ทะลักออกมา นึกว่าใผบ่ฮู้ ก็เลยย่ามใจ๋เข้า ย่ามใจ๋เข้า ก็เลยถล่ำตั๋วไปเลย ตี้ออกต๋ามวิทยุ ลงต๋ามหนังสือพิมพ์ ทรัพย์สมบัติของเก่าของแก่ก็เลยพลอยเสียไปตวย ถูกยึดเอาไว้เป๋นของหลวงหื้อหมด เพราะตั๋วเองไปปฏิบัติตี้บ่ถูกต้อง เฮายังมีกฎหมายบ้านกฎหมายเมืองอยู่ เฮายังมีวัฒนธรรมประเพณีของเฮาอยู่ เฮาก็เลยกึ๊ดว่าใผบ่ฮู้ ทหารก็ดี ตำรวจก็ดี เปิ้นไปฝึกไปอบรมวิชานี้โดยตรงเลย วิธีจับผู้ร้าย ตี้ซ่อนตั๋วแฝงตั๋วอยู่กับสังคม ลักเล็กขโมยน้อย ก๊าขายของเถื่อน ก๊ายาบ้ายาเถื่อน เปิ้นพยายามศึกษาเล่าเรียน มีก๋องสอดแนม มีสันติบาล มีแถมหลายอย่าง เปิ้นคอยจับจ้องเฮา จะยับจะจับเฮาตลอดเวลา เฮาบ่ฮู้ เผลอตั๋วไปเพราะเฮาทำผิด บ่ได้เอาคุณธรรมมาใส่ตั๋ว พอได้จับได้ยับไปแล้ว เป๋นก๋านร้องไห้ร้องห่มเสียดายทรัพย์สมบัติ มีความกิ๋นแหน่งแคลงใจ๋เป๋นต้น ธรรมะนี้ ถ้าใผได้ฟังนักเข้านักเข้า จะฮู้สึกว่ามีความสุขอย่างประหลาด เฮาบ่ต้องลงทุนอะหยังนักเต้าใด อย่างปี้น้องตังหลายลงทุนเวลาเนี้ย บ่ได้ลงทุนอะหยังสักอย่าง เพียงแต่เปิดวิทยุฮับฟัง บ่จ๋ำเป๋นตี้จะนุ่งขาวห่มขาว เอาดอกใส่ขันนั่งประนมมือขึ้น อยู่อย่างใดฟังก็ได้ นึ่งข้าวไปตวยฟังไปตวยก็ได้ ล้างถ้วยล้างจ๊อน ซักผ้าซักครัว ใซ้ผัก ใซ้ไม้ ซอยป๋าซอยจิ๊น ต๋ำน้ำพริก ต๋ำน้ำพง ขับรถไปตวย มันบ่เสียก๋านบ่เสียงานตวย เพียงแต่เฮาฟัง ตั้งอกตั้งใจ๋ฟัง แค่นี้ธรรมะก็เข้าเถิงจิตเถิงใจ๋แล้ว เมื่อเถิงจิตเถิงใจ๋แล้ว เฮาก็ต้องนำไปประพฤติ นำไปปฏิบัติ เมื่อประพฤติปฏิบัติได้แล้ว เฮาก็จื้อว่าจะเป๋นคนดี เพราะว่าของดีนี่ ใผๆ ก็ต้องก๋าน ใผๆ ก็ใค่ได้ บ่มีใผเลยตี้จะปฏิเสธว่าบ่ใค่ได้ของดี มีลูกก็ใค่ได้ลูกเป๋นคนดี ลูกบ่ดีนี่ป้อแม่ก็บ่ต้องก๋าน บ่ใค่ได้ ถ้ามันดีเหียแล้วมันสบาย ไปก็สบาย มาก็สบาย บ่ต้องเป๋นห่วง บ่ต้องเป๋นหามหยังกับกั๋น มีป้อมีแม่ ลูกก็สบายใจ๋ บ่ต้องเป๋นห่วงเป๋นหามว่าป้อแม่จะผิดร้องข้องเถียงกั๋น เสื้อผ้าตี้มันดี ราคาแปงหน้อย สะอาด นุ่งก็บ่คันเนื้อบ่คันตั๋ว นุ่มนวล กลิ่นก็บ่เหม็น เป๋นของดีๆ ตังนั้น เมื่อเฮาต้องก๋านของดี น้ำก็ใค่ได้น้ำตี้ใสสะอาด บ่ต้องก๋านหื้อน้ำท่วมบ้านท่วมเมือง ตกก็ตกดีๆ บ่มีลม บ่มีอย่างอื่นมากวน ดีๆ ตังนั้น เพราะฉะนั้นธรรมะนี้ก็คือก๋านตี้จะหื้อคนเฮานั้นได้เป๋นคนดี ขัดเกลาสิ่งตี้มันมัวหมอง เหมือนกับถ้วยกับจ๊อน กับขันโตก กับบ้านกับจอง ต้องกวาด ต้องเผ้ว ต้องขัด ต้องถู ตลอดเวลา เปื้อจะหื้อคนผู้ฟังตังหลาย มีความเข้าใจ๋เรื่องธรรมะ จึงได้มีก๋านประกาศกั๋นกู้วัน อย่างตุ๊ลุงประกาศเวลาเนี้ย อยากจะหื้อคนเฮากู้คนนะเป๋นคนดี อยากจะได้ผู้คนฟังตี้เป๋นคนฟังดีๆ ตั้งอกตั้งใจ๋หน้อย สำหรับคนตี้บ่ต้องก๋านฟัง ก็พยายามหลีกเลี่ยง ปิดวิทยุเหีย หรี่วิทยุเหีย หรือบ่อย่างอั้นเปิ้นก่ำลังฟังอยู่ ก็ไปฟั่งถามฟั่งอู้เปิ้นเตื้อ แบ่งเวลาหื้อเปิ้นเหียก่อน หื้อเปิ้นได้ฟังแล้วจะนำประพฤติปฏิบัติ ดังตี้ตุ๊ลุงนำมาเสนอว่า เฮาต้องก๋านคนดีร้อนๆ มีเปื้อนมีฝูงก็บ่หื้อกดบ่หื้องอ มีอะหยังก็หื้อเป๋นของดีๆ เปื้อจะเอาของดีๆ มาเสนอ เพราะว่าคนเฮานี่เป๋นได้หลายอย่าง เป๋นวอกเป๋นก้างกา เป๋นขโมยโจยโจ๋รกา เป๋นตี๋นแมวตี๋นหมากา เป๋นสะปะ เพราะเฮาบ่ได้เอาคุณธรรมเข้ามาใส่จิตใส่ใจ๋ ก็เลยไปเป๋นสะปะ เป๋นคน หื้อเปิ้นฮ้องว่าไอ้ควาย เป๋นคนหื้อเปิ้นฮ้องว่างัว เป๋นคนหื้อเปิ้นฮ้องว่าไก่กา นกกา หมู่นี้เป๋นต้น เฮาบ่อยากจะหื้อคนได้เป๋นไก่ บ่หื้อคนเป๋นนก ปี้น้องผู้ฟังตังหลายอาจจะสงสัยว่าคนเป๋นนกได้จาใด ก็เฮาก็ได้ยินบ่อยๆ กั๋น แต่เฮาบ่จ๋ำ เจ้น เป๋นนก นกสองหัว เนี่ย คนแต๊ๆ ไปเป๋นนกไปเหีย เป๋นนกสองหัว นกสองหัวนี่คือคนจาใด คนตี้กาบเอากำไปอู้ หื้อเปิ้นผิดหัวกั๋น เถียงหัวกั๋น หื้อเปิ้นบ่ถูกบ่หลงกั๋น หื้อคลาดเคลื่อนจากความจริง แล้วปาหื้อเปิ้นผิดหัวกั๋น บางทีปี้กั๋นน้องกั๋น ถีบหัวยันตี๋นกั๋นออกมาแต๊ๆ เลยบ่ได้อู้กับกั๋น บ่ถูกกับกั๋น อยู่บ้านติดกั๋นเป๋นศัตรูกั๋น ไว้เนื้อเจื้อกั๋นบ่ได้ไปเหียแล้ว เพราะอะหยัง เพราะนกสองหัว ไปเป่าหูปี้มันอย่างนึ่ง ไปเป่าหูน้องมันแถมอย่างนึ่ง เอาไปเอามา ปี้น้องเปิ้นสืบถีบหัวยันตี๋นออกมา ก็เลยบ่ถูกบ่หลงกั๋นไป เพราะว่าคนเป๋นนก ไปส่อปี้อย่างนึ่ง ไปส่อน้องอย่างนึ่ง หื้อเปิ้นผิดกั๋น หื้อเปิ้นเถียงกั๋น นักมวยตี๋อยู่ดีๆ แต๊ ปอจะน็อกแล้ว ปอจะชนะแล้ว เอาสตางค์ไปจ้างหื้อเปิ้นก๊านเหีย นักมวยก็เลยเสียจื้อเสียเสียงไปเหีย ตี๋บ่แต๊ โดนกรรมก๋านไล่ลงจากเวที ห้ามบ่หื้อชกภายในเวลา 4 ปี๋ 5 ปี๋ ก็เสียจื้อเสียเสียง เพราะเกิดจากอะหยัง เพราะเกิดจากคนเป๋นนก เป๋นนกสองหัว ไปจ้างเปิ้นก๊านพ่อง ไปด่าหยังพ่อง ทำหื้อนักมวยบ่มีก๋ำลังใจ๋ ก็เลยเสื่อมจื้อเสียเสียงไปเหียหมด ความวุ่นวายตี้มันเกิดต๋ามบ้านต๋ามจอง ตึงวันตึงวันนี่เกิดจากนกสองหัว เฮาบ่อยากหื้อคนได้เป๋นจื้ออี้ เยียะหื้อเปิ้นผิดร้องข้องเถียงกั๋น เอาอะหยังมาเกิดมาเกิ่งสิ่งเหล่านี้ ก็นั่นก็คือคุณธรรม บ่มีความจ๋ำเป๋นหยังจะหื้อเปิ้นแตกเปิ้นแยกกั๋น ใส่ร้ายป้ายสีกั๋น ยุยงปลุกปั่นกั๋น สร้างความเดือดร้อนหื้อตั๋วเองหื้อคนอื่น หมู่นี้เป๋นต้น หรือว่าคนเป๋นงัว คนเป๋นงัวได้จาใด คนแต๊ๆ ไปเป๋นงัว เฮาก็ได้ยินกั๋นทั่วๆ ไป งัวตี้ว่านี้ คืองัวก็ดี ควายก็ดี ควายทรพี งัวทรพี คือค่ำป้อค่ำแม่ บ่ฮู้จักบุญคุณของป้อของแม่ คนน่ะก็เลยเกิดเป๋นงัวเป๋นควายไปเหีย อยากจะหื้อคนเป๋นคนอย่างเก่าอย่างเดิม บางทีก็ฮ้องว่างัวสันหลังวาก งัวสันหลังวากนี่คืองัวตี้หลังมันเป๋นแผล มันจะเลียก็บ่เติง จะเยียะจาใดก็บ่ได้ เพราะหลังมันวากไปแล้ว บางทีแมงงน ตอมตี้ไหนตี้เบาไล่ก็บ่ได้ มันอยู่ตังหลังปู๊น ผ่อก็บ่หัน แมงงนตอมตี้ไหนตี้เบาก็บ่ม่วนใจ๋ละ กึ๊ดว่ามาตอมหลังตั๋วเก่า คนตี้เป๋นงัวจ๋ำพวกนี้คือคนตี้มีความผิด เป๋นงัวสันหลังวาก เข้าหน้าใผก็บ่ได้แล้ว กั๋วสังคมจะว่าหื้อ หน้าแห่ต๋าแห่ เปิ้นอู้กั๋นใค่หัวตี้ไหนตี้เบา ก็กึ๊ดว่าเปิ้นใค่หัวตั๋วเอง ว่าหื้อตั๋วเอง เล่าหื้อตั๋วเอง เพราะตั๋วมีความผิด นึกว่าใผบ่ฮู้บ่หัน ฟังง่ายๆ อย่างตี้เฮาได้ยินวิทยุ เฮาได้หันหนังสือพิมพ์ เอายาเสพติดมาตวยขึ้นรถ จะเอาไปขาย เปิ้นขึ้นกวดเซาะหายาเสพติด ยาบ้า ยาอี ยาหยังหมู่นี้ เปิ้นตี้บ่มียาบ้า ยาอีหยังสักอย่าง อย่างเปิ้นอย่างเฮาเนี่ย บ่มีปัญหาหยังสักอย่าง หน้าซื่อต๋าใส คนใดตี้มียาบ้ายาอีเอามาตวยนั้น ก๊าของเถื่อน หน้ามันแห่แล้ว ตำรวจสังเกตละ หน้าแห่ต๋าแห่ กั๋วเปิ้นฮู้ ฮู้ว่าตั๋วนี่เอายาบ้ามาตวย ส่อพิรุธหื้อหันตันที ก็เลยเอาไปสอบสวน แต่ว่าเนี่ย ลงหนังสือพิมพ์อ่านผ่อ ขอโต้ษเน่อ ท่านผู้ฟังตังหลาย ตลอดเถิงพระสงฆ์พระเจ้า ครูบาอาจ๋ารย์ เอาไปยัด หื้อแม่ญิงเอายัดตี้ของลับอยู่ แล้วนุ่งก๋างเก๋งเข้าทับ ตำรวจจับได้เอาไปเตผ่อ เป๋นยาเถื่อนยาบ้าร้อนๆ จ๋ำเป๋นได้จับได้ยับ สืบหาเก๊าหาโคตรหาเหง้าหั้น เปิ้นเต๋มรถ เปิ้นยังบ่เดือดร้อน ตั๋วเองเอาของบ่ดีบ่ดักมา แป๋งหน้าแห่ต๋าแห่ กั๋วเปิ้นค้นได้ ในตี้สุดก็ค้นได้แต๊ อันเนี้ยตี้ตุ๊ลุงว่าคนเป๋นงัว งัวสันหลังวาก คนเป๋นควายก็คือควายทรพี กึ๊ดตี้จะทำลายป้อทำลายแม่ตลอดเวลา ไปคบหาสมาคมกับเปื้อนกับฝูง แล้วเกิดมาเป๋นงัวเป๋นควายขวิดป้อขวิดแม่ ป้อแม่ว่าหยังก็บ่ได้ ไปติดเปื้อนติดฝูงเหียแล้ว ค่ำป้อค่ำแม่ ป้อแม่ตวยใจ๋ลูกนักล้ำไป ซื้อรถเครื่องหื้อขี่ ขี่แล้วบ่ฮักษา เสียขโมยลักไปเหีย มาอ้อนวอนป้ออ้อนวอนแม่ ป้อแม่บ่ซื้อหื้อ ขู่ จะออกบ้านไปพ่อง บ่อยู่กับป้อกับแม่พ่อง จะฆ่าตั๋วต๋ายพ่อง จะบ่เฮียนหนังสือ หื้ออนาคตได้ล้มเหลวไปเหีย ป้อแม่หวังผ่อหวังกอยความสำเร็จของลูก เปื้อลูกจะได้แป๊เนื้อแป๊ตั๋ว เซาะว่าหากิ๋นได้ ในอนาคตไปหน้า ซ้ำไปเยียะหื้อป้อหื้อแม่เจื้ออั้น อันนั้นก็เป๋นควายตั๋วนึ่ง เปิ้นฮ้องว่าควายทรพี ทรยศ ไปฟังกำเปื้อนกำฝูง ตี้หาสาระหาประโยชน์บ่ได้ มาค่ำป้อค่ำแม่ ค่ำปี้ค่ำน้องตั๋วเก่า อันนี้ก็ฮ้องว่า คนนั้นเป๋นควายไปเหียแล้ว บ่ได้เป๋นคนไปเหียแล้ว เพราะอะหยัง เพราะว่าผาศจาก กำว่าผาศจากนี่ก็คือปราศจาก บ่มีคุณธรรม บ่มีธรรม ลูกไปเป๋นทรพีไปเหีย ป้อแม่ขาดคุณธรรม ขาดศีล ขาดธรรม ก็อย่างตี้เฮาฮู้กั๋นโดยทั่วๆ ไปนั้น แตนตี้จะผ่อจะกอยลูก จะผ่อจะกอยเต้า เหมือนกับเปื้อนทั่วๆ ไป ต๋ามบ้านต๋ามจอง ทำหน้าตี้ของป้อของแม่ เกิดลูกออกมา เอาไปฝากคนนั้นน้อย คนนี้น้อย ตั๋วเองทิ้งทอด บ่ผ่อลูกบ่ผ่อเต้าสักกำ เอาความสนุกเพลิดเพลินเอาตังหน้าเป๋นไป มัวเมาด้วยก๋ามราคะ ไปเอาเมียใหม่ ละลูกไว้หื้อปี้หื้อน้อง หื้อป้ออุ๊ยแม่อุ๊ย ตั๋วเองไปเอาผัวใหม่ ละลูกไว้หื้อป้ออุ๊ยแม่อุ๊ย ไว้กับปี้กับน้อง เหมือนๆ จะมาใจ๋เหียเตื้อง บางทีก็หายแซ็บหายสอย บ่มีก๋านอาลัยลูกอาลัยเต้า ลงหนังสือพิมพ์ ลงวิทยุ มีลูกมีเต้าเอาไปฝากคนนั้นน้อย คนนี้น้อย เมื่อลูนปูนป๋ายมา บ่มีสรณะ บ่มีตี้เปิ้ง ขูดหัวขูดคิ้วไปบวชเป๋นแม่ชีอยู่ในวัด เป๋นแม่ชีแทนตี้จะปฏิบัติธรรม มาขอเปิ้งรายก๋านวิทยุ ขอวิทยุประกาศหาลูกหาเต้ากำ ก่อนตี้จะหมดลมหายใจ๋ นักข่าวก็ถามว่า มันเป๋นจาใดปัดกั๋น ก็อย่างตี้เฮาว่าตะเกียะ เอาตังหน้าเป๋นไป เอาลูกไปฝากหั้นคนนี่คน ตั๋วเองก็ไปเมากับตังหน้า เมื่อลูนปูนป๋ายมากึ๊ดเติงหาลูกหาเต้า บ่นว่าลูกเต้าบ่มาหา ก็เพราะตั๋วเองทอดไว้เหียก่อน เมาด้วยก๋ามคุณ เอาตังหน้าเป๋นไป ขาดคุณธรรม แล้วมาไห้หาลูกหาเต้า หื้อลูกเต้ามาหา เพราะขาดคุณธรรม เริ่มบ่ดีตั้งแต่หัวทีมาแล้ว ซึ่งมันตรงกั๋นข้ามคนตี้เป๋นคน มีกี่คนเลี้ยงหมด บ่ว่าคนนั้นจะเป๋นเปี้ยเป๋นก้อม เป๋นคนหูหนวก เป๋นคนปากบิดปากเบี้ยว เลี้ยงหมด ใจ๋ใส่ดูแลไปฮับจ้างฮับแจ้งเปิ้น ซื้อข้าวซื้อน้ำมาหื้อลูกได้กิ๋น เปิ้นลงหนังสือพิมพ์ คนอ่านแล้วก็มีความเอ็นดู ปากั๋นมาจ้วยมาเหลือ เพราะว่ามีคุณธรรม มีความเป๋นธรรม ป้อออกแม่ออกปี้น้องตังหลาย ตี้ตุ๊ลุงนำมาเสนอกู้เจ๊ากู้เจ๊านี้ คืออยากหื้อคนเฮาเนี้ย หื้อเป๋นคนแต๊ๆ บ่หื้อเปิ้นได้ว่าเป๋นงัวเป๋นควาย เป๋นวอกเป๋นก้าง เป๋นหมู เป๋นเป็ด เป๋นไก่ บางทีก็มี คนเป๋นไก่ก็มี หันก้าตั๋ว หันก้าจะได้ อย่างไก่นะ ตี้เขาว่าไก่ตั๋วใดบ่เขี่ยเข้าโอ่ง จะเอาส่วนตั๋วอย่างเดียวบ่เขี่ยออก บ่เผื่อแผ่เจือจานหยังหื้อใผ เมินเข้า เมินเข้า บริวารก็บ่มี ปี้ก็บ่มี น้องก็บ่มี เพราะว่าตั๋วเองเขี่ยเข้าโอ่งตั๋วเก่าหื้อหมด อันนี้ฮ้องว่าคนเป๋นไก่ บ่ว่าของปี้ บ่ว่าของน้อง บ่ว่าของพระพุทธ พระธรรม พระสงฆ์ มุบนิบซุบซิบเอาใส่กระเป๋าของตั๋วเองหื้อหมด นึกว่าใผบ่ฮู้ คนเจื้ออี้นี่จะบ่มีใผคบหาสมาคม เพราะหันแก่ตั๋ว หันแก่ได้ คนก็เลยเป๋นไก่ไปเหีย นึกว่าใผบ่ฮู้ตวย บ่หันตวย ไปตวยกั๋น ได้ตวยกั๋น เวลาได้มาแล้ว ตั๋วเอาเหียคนเดียว หรือแบ่งหื้อเปิ้นหน้อยเดียว หันนิสัยแล้ว ก็เลยบ่ใค่คบหาสมาคมตวย บ่ใค่จ้างเยียะหยังแล้ว ตุ๊ลุงเกยประสบเรื่องนี้มาแล้ว จ้างเยียะก๋าน บอกว่าขอเหมาเต๊อะ มันจะได้โวยขึ้นแถมหน้อย จ้างเป๋นวันเป๋นวันนี่มันจ๊า ตางวัดก็ใค่ได้งานมันรวดเร็วทันใจ๋ ก็เลยเหมา เอ้า เหมาจะได้เป๋นตารางวากับตารางเมตรกา ว่ากั๋นไป พอฮับเหมาเสร็จแล้วคน 10 กว่าคน เฮากึ๊ดไปแถมอย่าง คนฮับเหมากึ๊ดไปแถมอย่าง เฮาก็เดียวว่าคนเก้าคน จะเอาเงินตี้เฮาหื้อน่ะ เหมาน่ะ หารหื้อมันได้เต้าเดียวกั๋น สมมติว่าเงิน 1000 เอาเก้ามาหาร มันจะได้คนเต้าอั้น เต้าอั้น เต้าอั้น โอ้ ปรากฏว่า เอาไปจ้างคนอื่นหื้อเป๋นรายวันเหีย ตั๋วเองเยียะพ่องบ่เยียะพ่อง ในฐานะตี้เป๋นคนฮับเหมา ได้นักเหลือคนเยียะก๋านก่อน ตุ๊ลุงมาหันนิสัยอย่างอี้แล้ว เลยบ่จ้างแถมซ้ำ บ่ถามหาแถมซ้ำ คนเจื้ออี้ เฮากึ๊ดไปแถมอย่าง คนฮับเหมากึ๊ดไปแถมอย่าง มันก็บ่ใจ้ลงทุนลงฮอนหยังเต้าใด เพียงแต่เอามือเยียะเต้าใดเต้ากั๋น แต่ว่าไปเอากำตี้ว่าไปฮับเหมามาละ แล้วเอาเงินไปจ้างคนอื่น ตั๋วเองได้เหียคนเดียวจัดนัก คนตี้เยียะก๋านไปเป๋นจ้างเป๋นรายวันไปเหียได้น้อยเดียว เปิ้นฮ้องว่ากิ๋นหัวคิว คนจะเอี้ย สังคมก็เลยบ่ต้องก๋าน ตุ๊ลุงก็บ่ต้องก๋าน ถ้าไปจ้างคนต่างบ้านต่างเมืองมาเยียะ บ่ฮู้เรื่องฮู้ราว อันนั้นก็ไปแถมอย่าง อันนี้ก็คนหมู่เดียวกั๋น ปี้กั๋นน้องกั๋น นี่ไปเยียะจาอั้น บ่ได้เอาเก้าหาร กับเงินตี้เฮาจ้างไปสักกำ เป๋นว่าไปเป๋นป้อเลี้ยงเหียตันที อันเนี้ยเปิ้นฮ้องว่าคนเป๋นวอก วอกนักไปเหีย บางทีตั๋วเองเกือบจะบ่ได้เยียะหยังสักอย่าง เอาหื้อเปิ้นเยียะเหียหมด ตั๋วกิ๋นหัวคิว จะว่าไปว่ามานี่มันบ่ถูกต้องต๋ามทำนองคองธรรม ถ้าอยากจะหื้อคนเป๋นคนนี่ต้องต๋ามทำนองคองธรรม มีเต้าใดเอาเงินนั้นมาตั้ง เอาจ๋ำนวนคนเนี่ยมาหารแบ่งเต้าเดียวกั๋น ใผบ่นักเหลือใผ บ่น้อยเหลือใผ เหลือเงินเหลือสัก 100 200 ก็เลี้ยงกิ๋นเลี้ยงกั๋นเหีย มันก็หมดเรื่อง คบกั๋นได้อยู่ตลอดไป ธรรมะจึงสอนหื้อคนเป๋นจาเอี้ย บ่ได้เอาดีเหียคนเดียว แบ่งสรรปันส่วนหื้อคนได้ดีตวยกั๋นพ่อง เฮาจะได้อยู่ตวยกั๋นม่วนอกม่วนใจ๋ เพราะฉะนั้นตั้งแต่วันนี้เป๋นต้นไป บ้านเมืองปกติอยู่เย็นเป๋นสุขแล้ว ขอเจิญป้อออกแม่ออกบอกกั๋นต่อๆ ไปเน่อ บางคนก็ว่าเครียด ลุกมาเมื่อเจ๊าได้ยินตุ๊ลุงตึงวันตึงวันมาสั่งมาสอน เปิ้นหยุดไปเหีย ก็เลยเครียด ขอหื้อปี้หื้อน้องอย่าไปเครียด ไปโขด ไปเกลียดหยัง มันเป๋นธรรมดาเหียแล้ว แต่ก่อนเฮาบ่ได้ยิน เฮาก็บ่เป๋นหยัง บัดเดี่ยวนี้เฮาบ่ได้ยินก็บ่เป๋นหยัง หื้อทำใจ๋หื้อสบายสบาย ตุ๊ลุงจะมาเป๋นกู้บุญกู้ปารมี ของปี้ป้าน้าอา ปี้อาวจาวเจื๊อตลอดไป บ่ละบ่ขว้างกั๋น แต่ว่ามาต๋อนหลังนี้เปิ้นขัดแคล้วหน้อย เปิ้นขัดแคล้วหน้อย เปิ้นหื้อประหยัดเวลา ฮัลโหล 10 ป๋าย 10 กว่าวันบ่ดาย เมื่อคืนน่ะ เวลา 8 โมงเถิง 9 โมงเมื่อคืนน่ะ ดีใจ๋เนาะ ยินดีตวยเน่อ บ้านป่าแก้อะ หลายวันแล้วบ่ได้ยินกั๋นเนาะ บ่เป๋นหยังเน่อ ทำใจ๋ได้แล้ว ต่อไปหื้อฟังกั๋นทุกวันทุกวัน ตั้งแต่ 6 โมงไปเถิง 7 โมงเมื่อเจ๊า ตุ๊ลุงก็จะออกอากาศหื้อปี้หื้อน้องฟังอยู่ตลอด เมื่อเดี่ยวนี้เปิ้นเป๋นจื้อพระพุทธศาสนาจังหวัดเชียงใหม่ FM อย่างเก่านะ เปลี่ยนจื้อใหม่บ่ดาย ถ้วยใบเก่านะ แต่ว่าเอาใส่แก๋งหยวก ล้างๆ แล้ว วันนี้เอามาใส่น้ำพริกป๋า ถ้วยใบเก่านะ เปลี่ยนของกิ๋นทำไม เปลี่ยนจื้อทำไม รายก๋านก็ยังจะมีหื้อฟังอยู่ตลอดเวลา ขอหื้อปี้หื้อน้องทำใจ๋ไว้ต่อไป ตุ๊ลุงก็ดีอกดีใจ๋ตวยกับปี้น้องตังหลายปฏิบัติธรรม ธรรมในตางพระพุทธศาสนาเปิ้นว่า โสวัจจสตา แปลว่าเป๋นผู้ว่าง่าย สอนง่าย บ่ดื้อบ่ดึง ฟังกำกั๋น อู้กั๋นล่งส่งกั๋นปอ ตอกมัดเข้า ถ้ามันบ่แข็ง มันบ่เหนียว เอาจุ๊บน้ำเหียหน้อย มัดเข้าแน่น เอาเข้าฮวบเข้าแล้วก็จักมันดังอาด อาด อาด แล้วก็มัดได้เลย มัดป่อย มัดป่อย บ่ต้องเอาไปเหน็บตี้ไหนละ ง่าย คนเฮาถ้าว่าง่าย สอนง่ายนี่ก็ม่วน อยู่กับกั๋นได้สบายสบาย บ่ว่าตุ๊เจ้า บ่ว่าพระนาย ป้อจายแม่ญิง ขอแถมสายแล้วก็จะยั้งแล้วเน่อ ฮัลโหล ฝ่ายหญิงแหละ ด็อกเตอร์เนาะ ด็อกเตอร์เนาะ ครับ อันบ่ ครับ ครับ เนาะ ครับ ครับ โอ้ ม่วนใจ๋ก่า ศรัทธาก็ม่วนใจ๋เว้ย ครับ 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 ไหว้สาเน่อ ครับ เอาละเน่อ ตุ๊ลุงจะยั้งเน่อ กำเดียวจะได้ถ่ายทอดจากสถานีวิทยุแห่งประเทศไทยเนาะ ว่าง่ายสอนง่าย พนมมือเน่อ จะหื้อปอนละเน่อ อายุวัฑฒะโก ธนวัฑฒะโก สิริวัฑฒะโก ยัสสะวัฑฒะโก พละวัฑฒะโก วัณณะวัฑฒะโก สุขะวัฑฒะโก โหตุ สัพพะทา ทุกขะโรคา พยา เวรา โสกา สันตุ จุปัททวา อเนกา อันตะรายาปิ วินาสสันตุ จะ เตจะสา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ